శ్రీ విష్ణు సహస్రనామ స్తోత్రం హిందూ మతంలో అత్యంత పవిత్రమైన ప్రసిద్ధమైన స్తోత్రాలలో ఒకటి. ఇది మహాభారతంలోని అనుశాసన పర్వంలో ఉంది. కురుక్షేత్ర యుద్ధం తర్వాత భీష్మ పితామహుడు అంపశయ్యపై ఉన్నప్పుడు యుధిష్ఠిరుడు అడిగిన ప్రశ్నలకు సమాధానంగా ఈ సహస్రనామాలను ఉపదేశించాడు. ఆ ప్రశ్నలు ఏమిటంటే, ఈ ప్రపంచంలో అత్యుత్తమమైన దైవం ఎవరు? అన్ని శుభాలను ప్రసాదించే అత్యున్నత మంత్రం ఏది? సర్వదుఃఖాలను తొలగించి మోక్షాన్ని ప్రసాదించే మార్గం ఏది? ఈ ప్రశ్నలకు సమాధానంగా భీష్ముడు శ్రీ మహావిష్ణువు యొక్క 1000 నామాలను వర్ణించాడు. ఈ నామాలు భగవంతుని వివిధ గుణాలను, రూపాలను, లీలలను తెలియజేస్తాయి. ఈ స్తోత్రాన్ని పారాయణం చేయడం వలన సర్వపాపాలు నశించి అపారమైన శాంతి, సంపద, ఆరోగ్యం, ఆనందం లభిస్తాయని విశ్వాసం. ఈ స్తోత్రంలోని ప్రతి నామం పరమాత్మ యొక్క ఒక గొప్ప గుణాన్ని సూచిస్తుంది. ఇది కేవలం స్తుతి మాత్రమే కాదు, వేదాంత సారాన్ని వివరించే ఒక అద్భుతమైన గ్రంథం. విశ్వం విష్ణుర్వషట్కారో భూత భవ్య భవత్ ప్రభుః భూతకృద్భూతభృద్భావో భూతాత్మా భూతభావనః. విశ్వం సకల జగత్తు తానే అయినవాడు. విష్ణువు సర్వాంతర్యామి, అంతటా వ్యాపించి ఉన్నవాడు. వషట్కారః యజ్ఞంలో హోమం చేసేటప్పుడు వాడే శబ్దం యజ్ఞస్వరూపుడు. భూత భవ్య భవత్ప్రభుః భూత భవిష్యత్ వర్తమాన కాలాలకు అధిపతి. భూతకృత్ సమస్త ప్రాణులను సృష్టించినవాడు. భూతభృత్ సమస్త ప్రాణులను పోషించేవాడు. భావః తన ఉనికిని చాటుకునేవాడు, సకల జీవులకు ఆధారమైనవాడు. భూతాత్మ అన్ని ప్రాణుల ఆత్మ తానే అయినవాడు. భూతభావనః సకల ప్రాణులను వృద్ధి పొందేలా చేసేవాడు. భూతాత్మ పరమాత్మ చ ముక్తానాం పరమాగతిః అవ్యయః పురుషః సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ. భూతాత్మ పవిత్రమైన ఆత్మ కలవాడు. పరమాత్మ సర్వోత్కృష్టమైన ఆత్మ. ముక్తానాం పరమాగతిః మోక్షం పొందిన వారికి అంతిమ గమ్యం. అవ్యయః నాశనం లేనివాడు. పురుషః అన్నింటికన్నా ముందు ఉన్నవాడు. సాక్షి సమస్తాన్ని చూసే సాక్షి. క్షేత్రజ్ఞః శరీరమనే క్షేత్రాన్ని ఎరిగినవాడు. అక్షరః నాశనం లేనివాడు. యోగో యోగ విధాం నేత ప్రధాన పురుషేశ్వరః నారసింహవపుః శ్రీమాన్ కేశవః పురుషోత్తమః. యోగః యోగస్వరూపుడు, యోగ సాధన ద్వారా పొందబడేవాడు. యోగ విధాం నేత యోగాన్ని తెలిసిన వారికి మార్గదర్శకుడు. ప్రధాన పురుషేశ్వరః ప్రకృతికి పురుషునికి అధిపతి. నారసింహవపు నరసింహుని రూపం ధరించినవాడు. శ్రీమాన్ అపారమైన సంపద, ఐశ్వర్యం కలవాడు. కేశవః బ్రహ్మ విష్ణు మహేశ్వరులను నియంత్రించేవాడు లేదా సుందరమైన కేశాలు కలవాడు. పురుషోత్తమః పురుషులలోకెల్లా ఉత్తముడు. సర్వశర్వశివస్తాణుర్భూతాధిర్నిధిరవ్యయః సంభవో భావనో భర్తా ప్రభవ ప్రభురీశ్వరః. సర్వః సర్వస్వరూపుడు. సర్వః దుష్టులను నాశనం చేసేవాడు. శివః శుభకరుడు. స్థాణుః స్థిరంగా నిశ్చలంగా ఉండేవాడు. భూతాదిః సమస్త ప్రాణులకు మూల కారణం. నిధిరవ్యయః తరగని నిధి. సంభవః తనంతట తాను జన్మించేవాడు. భావనః సృష్టికి కారణమైనవాడు. భర్త పోషకుడు. ప్రభవః అన్నింటికీ మూలమైనవాడు. ప్రభుః సర్వశక్తిమంతుడు. ఈశ్వరః అందరినీ పాలించేవాడు. స్వయంభూ శంభురాదిత్యః పుష్కరాక్షో మహాస్వనః అనాదినిధనో ధాతా విధాతా ధాతురుత్తమః. స్వయంభూ తనంతట తానే జన్మించినవాడు. శంభుః శాంతిని ప్రసాదించేవాడు. ఆదిత్యః సూర్యునిలా ప్రకాశించేవాడు. పుష్కరాక్షః తామర రేకుల వంటి కన్నులు కలవాడు. మహాస్వనః గొప్ప ధ్వని కలవాడు. అనాది నిధనః ఆది అంతం లేనివాడు. ధాత సృష్టికర్త.
విధాత సృష్టిని నిర్మించినవాడు, ధాతురుత్తమ సకల ధాతువులలో ఉత్తముడు. అప్రమేయో హృషీకేశః పద్మనాభోమరప్రభుః విశ్వకర్మా మనుస్త్వష్టా స్తవిష్టస్తవిరో ధ్రువః. అప్రమేయః కొలవడానికి సాధ్యం కానివాడు, హృషీకేశః ఇంద్రియాలకు అధిపతి, పద్మనాభః నాభి నుండి పద్మం కలవాడు, అమరప్రభుః దేవతలకు ప్రభువు, విశ్వకర్మ సృష్టిని నిర్మించిన శిల్పి, మనుః మనువుగా జన్మించినవాడు, త్వష్ట సమస్త జీవులను సంకుచితం చేసేవాడు, స్తవిష్టః అతిపెద్ద రూపం కలవాడు, స్థవిరః ప్రాచీనమైనవాడు, ధ్రువః శాశ్వతుడు నిశ్చలుడు. అగ్రాహ్య శాశ్వత కృష్ణో లోహితాక్షః ప్రతర్దనః ప్రభూతస్త్రికకుబ్ధామ పవిత్రం మంగళం పరం. అగ్రాహ్యః గ్రహించడానికి వీలు కానివాడు, శాశ్వతః నిత్యమైనవాడు, కృష్ణః ఆకర్షణీయమైనవాడు లేదా చీకటిని పోగొట్టేవాడు, లోహితాక్షః ఎర్రటి కన్నులు కలవాడు, ప్రతర్దనః సర్వనాశనం చేసేవాడు, ప్రభూతః గొప్ప ఐశ్వర్యం కలవాడు, త్రికకుబ్ధామః మూడు దిక్కులకు నివాసమైనవాడు, పవిత్రం పవిత్రమైనవాడు, మంగళం పరం అత్యున్నత శుభప్రదమైనవాడు. ఈశానః ప్రాణదః ప్రాణో జ్యేష్ఠః శ్రేష్ఠః ప్రజాపతిః హిరణ్యగర్భో భూగర్భో మాధవో మధుసూదనః. ఈశానః పాలించే శక్తి కలవాడు, ప్రాణదః ప్రాణాన్ని ప్రసాదించేవాడు, ప్రాణః జీవశక్తి, జ్యేష్ఠః అత్యంత పురాతనమైనవాడు, శ్రేష్ఠః అత్యున్నతుడు, ప్రజాపతిః ప్రజలకు అధిపతి, హిరణ్యగర్భః సృష్టికి కారణమైన స్వర్ణాండం, భూగర్భ భూమిని గర్భంలో ధరించినవాడు, మాధవః లక్ష్మీదేవికి భర్త, మధుసూదనః మధు అనే రాక్షసునిని సంహరించినవాడు. ఈశ్వరో విక్రమీ ధన్వీ మేధావీ విక్రమక్రమః అనుత్తమో దురాదర్శః కృతజ్ఞః కృతిరాత్మవాన్. ఈశ్వరః సర్వశక్తిమంతుడు, విక్రమీ పరాక్రమశాలి, ధన్వీ గొప్ప ధనస్సును ధరించినవాడు, మేధావి గొప్ప మేధస్సు కలవాడు, విక్రమః పరాక్రమంతో ప్రపంచాలను దాటినవాడు, క్రమః క్రమబద్ధంగా అన్నింటినీ సృష్టించినవాడు, అనుత్తమః ఎవరికన్నా తక్కువ కానివాడు, దురాదర్శః జయించడానికి కష్టమైనవాడు, కృతజ్ఞః చేసిన ఉపకారాన్ని గుర్తుంచుకునేవాడు, కృతిః సకల కర్మల స్వరూపం, ఆత్మవాన్ తన ఆత్మపై నియంత్రణ కలవాడు. సురేశః శరణం శర్మ విశ్వరేతాః ప్రజాభవః అహం సంవత్సరో వ్యాళః ప్రత్యయః సర్వదర్శనః. సురేశః దేవతలకు అధిపతి, శరణం శరణు కోరిన వారికి రక్షకుడు, శర్మ ఆనందం శాంతిని ప్రసాదించేవాడు, విశ్వరేతాః జగత్తుకు మూల కారణమైనవాడు, ప్రజాభవః ప్రజల సృష్టికి కారణం, అహ పగలు, సంవత్సరః సంవత్సర కాలం, వ్యాళః సర్పంలా కదలలేనివాడు, ప్రత్యయః జ్ఞానం నమ్మకం, సర్వదర్శనః అన్నింటినీ చూసేవాడు. అజః సర్వేశ్వరః సిద్ధః సిద్ధిః సర్వాదిరచ్యుతః వృషా కపిరమేయాత్మా సర్వయోగ వినిస్మృతః. అజః జన్మలేనివాడు, సర్వేశ్వరః సర్వానికి అధిపతి, సిద్ధః సిద్ధించినవాడు, సిద్ధిః సిద్ధులకు ఆధారమైనవాడు, సర్వాదిః అన్నింటికీ ఆది, అచ్యుతః స్థానభ్రంశం లేనివాడు, వృషాకపిః ధర్మానికి కోతి రూపం అంటే రామాయణంలో హనుమంతుని రూపం, అమేయాత్మ కొలవడానికి వీలులేని ఆత్మ కలవాడు, సర్వయోగ వినిస్మృతః అన్ని యోగాల నుండి విముక్తి పొందినవాడు. వసుర్వసుమనాః సత్యః సమాత్మా సంమితః సమః అమోఘః పుండరీకాక్షో వృషకర్మా వృషాకృతిః. వసుః అన్నింటిలో నివసించేవాడు, వసుమనాః శుభమైన మనస్సు కలవాడు, సత్యః సత్యస్వరూపుడు, సమాత్మ అందరిలో సమానమైన ఆత్మ కలవాడు, సంమితః
అందరి చేత గౌరవించబడేవాడు. సమః సమత్వంతో ఉండేవాడు. అమోఘః వ్యర్థం కాని కార్యం కలవాడు. పుండరీకాక్షః తెల్ల తామర పువ్వుల వంటి కన్నులు కలవాడు. వృషకర్మ ధర్మబద్ధమైన కార్యాలు చేసేవాడు. వృషాకృతి ధర్మరూపం కలవాడు. రుద్రో బహుశిరా బభ్రుర్విశ్వయోనిః శుచిస్రవాః అమృతః శాశ్వతస్తాణుర్వరారోహో మహాతపాః. రుద్రః దుఃఖాన్ని తొలగించేవాడు. బహుశిరాః అనేక శిరస్సులు కలవాడు. బభ్రుః సమస్త జగత్తును ధరించినవాడు. విశ్వయోనిః జగత్తుకు మూలకారణం. శుచిస్రవాః పవిత్రమైన కీర్తి కలవాడు. అమృతః అమరత్వం కలవాడు. శాశ్వతస్థాణుః శాశ్వతమైన స్థిరమైనవాడు. వరారోహః గొప్ప వృద్ధిని పొందినవాడు. మహాతపాః గొప్ప తపస్సు కలవాడు. సర్వగః సర్వవిద్భానుర్విశ్వక్సేనో జనార్దనః వేదో వేదవిదవ్యంగో వేదాంగో వేదవిత్కవిః. సర్వగః అన్నింటిలోకి వెళ్ళేవాడు. సర్వవిత్ అన్నింటినీ తెలిసినవాడు. భానుః ప్రకాశించేవాడు. విశ్వక్సేనః సేనలన్నింటినీ జయించినవాడు. జనార్దనః ప్రజలను పీడించేవారిని నాశనం చేసేవాడు. వేదః వేదస్వరూపుడు. వేదవిత్ వేదాలను తెలిసినవాడు. అవ్యంగః లోపాలు లేనివాడు. వేదాంగః వేదాల అంగాలు తానే అయినవాడు. వేదవిత్ కవిః వేదాలను తెలిసిన జ్ఞాని. లోకాధ్యక్షః సురాధ్యక్షో ధర్మాధ్యక్షకృతాకృతః చతురాత్మా చతుర్వ్యూహాశ్చతుర్ధంస్రశ్చతుర్భుజః. లోకాధ్యక్షః లోకాలకు అధిపతి. సురాధ్యక్షః దేవతలకు అధిపతి. ధర్మాధ్యక్షః ధర్మానికి అధిపతి. కృతాకృతః చేసినా చేయని అన్ని కర్మలకు కారణం. చతురాత్మ 4 రూపాలు కలవాడు. చతుర్వ్యూహః 4 వ్యూహాలు కలవాడు. చతుర్దంస్రః 4 కోరలు కలవాడు. చతుర్భుజః 4 భుజాలు కలవాడు. భ్రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజః అనఘో విజయో జేతా విశ్వయోని పునర్వసుః. భ్రాజిష్ణుః ప్రకాశించేవాడు. భోజనం ఆహారం. భోక్త ఆహారాన్ని భుజించేవాడు. సహిష్ణుః సహనశీలుడు. జగదాదిజః జగత్తుకు మొదట జన్మించినవాడు. అనఘః పాపం లేనివాడు. విజయః విజయం సాధించినవాడు. జేత గెలిచినవాడు. విశ్వయోనిః జగత్తుకు మూలం. పునర్వసుః మళ్ళీ మళ్ళీ అవతరించేవాడు. ఉపేంద్రో వామనః ప్రాంశురమోఘః శుచిరూర్జితః అతీంద్రః సంగ్రహः సర్గో ధృతాత్మా నియమో యమః. ఉపేంద్రః ఇంద్రునికి తమ్ముడు. వామనః పొట్టివాడు వామనావతారంలో. ప్రాంశుః ఎత్తైన రూపం కలవాడు. అమోఘః నిరుపయోగం కానివాడు. శుచిః శుభ్రమైనవాడు. ఊర్జితః శక్తివంతమైనవాడు. అతీంద్రః ఇంద్రుడిని మించినవాడు. సంగ్రహ సమస్తాన్ని సంగ్రహించేవాడు. సర్గః సృష్టి. ధృతాత్మ తన ఆత్మపై నియంత్రణ కలవాడు. నియమః నియమాలను ఏర్పరిచినవాడు. యమః నియమాలను పాలించేవాడు. వేద్యో వైద్యః సదా యోగి వీరః మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః. వేద్యః తెలుసుకోవలసినవాడు. వైద్యః వైద్యుడు. సదాయోగి ఎల్లప్పుడూ యోగంలో ఉండేవాడు. వీరః గొప్ప వీరులను సంహరించినవాడు. మాధవః మధు అనే రాక్షసుని సంహరించినవాడు లేదా లక్ష్మీదేవికి భర్త. మధుః మధువు. అతీంద్రియః ఇంద్రియాలకు అతీతమైనవాడు. మహామాయః గొప్ప మాయ కలవాడు. మహోత్సాహః గొప్ప ఉత్సాహం కలవాడు. మహాబలః గొప్ప బలం కలవాడు. మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః అనిర్దేశ్య వపుః శ్రీమాన్ అమేయాత్మా మహాద్రిదృక్. మహాబుద్ధిః గొప్ప బుద్ధి కలవాడు. మహావీర్యః గొప్ప పరాక్రమం కలవాడు. మహాశక్తిః గొప్ప శక్తి కలవాడు.
మహాద్యుతి గొప్ప కాంతి కలవాడు, అనిర్దేశ్యవపు వర్ణించలేని రూపం కలవాడు, శ్రీమాన్ అపారమైన ఐశ్వర్యం కలవాడు, అమేయాత్మ కొలవలేని ఆత్మ కలవాడు, మహాద్రిదృక్ గొప్ప పర్వతాలను ధరించినవాడు, మహేశ్వాసో మహీభర్త శ్రీనివాస సతాంగతి అనిరుద్ధస్సురానందో గోవిందో గోవిదాంపతి. మహేశ్వాస గొప్ప బాణాలను ధరించినవాడు, మహీభర్తా భూమిని పోషించేవాడు, శ్రీనివాస లక్ష్మీదేవికి నివాసం, సతాంగతి సత్పురుషులకు గమ్యం, అనిరుద్ధ అడ్డుకోబడలేనివాడు, సురానంద దేవతలకు ఆనందం కలిగించేవాడు, గోవింద ఆవులను కాచేవాడు లేదా ఇంద్రియాలను నియంత్రించేవాడు, గోవిదాంపతి జ్ఞానులకు అధిపతి. మరీచిర్దమనోహంస సుపర్ణో భుజగోత్తమ హిరణ్యనాభస్సుతపా పద్మనాభ ప్రజాపతి. మరీచి కాంతికిరణాల వంటివాడు, దమన అణిచివేసేవాడు, హంస హంసవలే స్వచ్ఛమైనవాడు, సుపర్ణ గరుడిని వంటివాడు, భుజగోత్తమ సర్పాలలో ఉత్తముడు, హిరణ్యనాభ బంగారు నాభి కలవాడు, సుతపాహ గొప్ప తపస్సు చేసినవాడు, పద్మనాభ నాభి నుండి పద్మం కలవాడు, ప్రజాపతి ప్రజలకు అధిపతి. అమృత్యుః సర్వదృక్సింహ సందాతా సంధిమాన్ స్థిరః అజో దుర్మర్షణః శాస్తా విశ్రుతాత్మాసురారిహ. అమృత్యు మరణం లేనివాడు, సర్వదృక్ అన్నింటినీ చూసేవాడు, సింహ సింహము వంటివాడు, సందాత ఐక్యతను కలిగించేవాడు, సంధిమాన్ సందులు చేసేవాడు, స్థిరః స్థిరమైనవాడు, అజః జన్మలేనివాడు, దుర్మర్షణః సహించలేనివాడు, శాస్తా పాలించేవాడు, విశ్రుతాత్మ గొప్ప కీర్తి కలిగిన ఆత్మ, సురారిహ దేవతల శత్రువులను సంహరించినవాడు. గురుర్గురుతమో ధామా సత్యః సత్యపరాక్రమః నిమిషో నిమిషస్రగ్వీ వాచస్పతిరుదారదీః. గురుః గురువు, గురుతమః గొప్ప గురువు, ధామః నివాసం, సత్యః సత్యస్వరూపుడు, సత్యపరాక్రమః సత్యమైన పరాక్రమం కలవాడు, నిమిషః కనురెప్ప వేసేవాడు, అనిమిషః కనురెప్ప వేయనివాడు, స్రగ్వీ దండలను ధరించినవాడు, వాచస్పతి వాక్కుకు అధిపతి, ఉదారదీహి ఉదారమైన బుద్ధి కలవాడు. అగ్రణీ గ్రామణి శ్రీమాన్ న్యాయో నేతా సమీరణః సహస్రమూర్ధా విశ్వాత్మా సహస్రాక్షః సహస్రపాత్. అగ్రణి ముందు నడిచేవాడు, గ్రామణీ గ్రామానికి నాయకుడు, శ్రీమాన్ అపారమైన ఐశ్వర్యం కలవాడు, న్యాయః న్యాయం, నేత నాయకుడు, సమీరణః వాయుస్వరూపుడు, సహస్రమూర్ధ 1000 శిరస్సులు కలవాడు, విశ్వాత్మ విశ్వం ఆత్మగా కలవాడు, సహస్రాక్షః 1000 కన్నులు కలవాడు, సహస్రపాత్ 1000 పాదాలు కలవాడు. ఆవర్తనో నివృతాత్మా సంవృతః సంప్రమర్దనః ఆహః సంవర్తకో వహ్నిరనిలో ధరణీధరః. ఆవర్తనః జీవిత చక్రంలో తిరిగేవాడు, నివృతాత్మ సంసారం నుండి విముక్తి పొందిన ఆత్మ, సంవృతః కప్పి ఉంచబడినవాడు, సంప్రమర్దనః నాశనం చేసేవాడు, అహస్సంవర్తకః పగటిని సృష్టించేవాడు, వహ్ని అగ్నిస్వరూపుడు, అనిలః గాలిస్వరూపుడు, ధరణీధరః భూమిని ధరించినవాడు. సుప్రసాదః ప్రసన్నాత్మా విశ్వదృగ్విశ్వభుగ్విభుః సత్కర్తా సత్కృతః సాధుర్జహ్నున్నారాయణో నరః. సుప్రసాదః గొప్ప ప్రసన్నత కలవాడు, ప్రసన్నాత్మ ప్రసన్నమైన ఆత్మ కలవాడు, విశ్వదృక్ విశ్వాన్ని ధరించినవాడు, విశ్వభుక్ విశ్వాన్ని అనుభవించేవాడు, విభుః అంతటా వ్యాపించి ఉన్నవాడు, సత్కర్త సత్కార్యాలు చేసేవాడు, సత్కృతః సత్కరింపబడేవాడు, సాధుః సత్పురుషుడు, జహ్నుః కప్పబడినవాడు, నారాయణః
నరుల సమూహాలకు నివాసం. నరః పురుషుడు. అసంఖ్యేయో ప్రమేయాత్మా విశిష్టః శిష్టకృచ్యుచిః సిద్ధార్థః సిద్ధసంకల్పః సిద్ధిదః సిద్ధిసాధనః. అసంఖ్యేయః సంఖ్యారహితుడు, అప్రమేయాత్మ కొలవలేని ఆత్మ కలవాడు, విశిష్టః విశిష్టమైనవాడు, శిష్టకృత్ శిష్టులను సృష్టించేవాడు, శుచిః పవిత్రమైనవాడు, సిద్ధార్థః సిద్ధించిన లక్ష్యం కలవాడు, సిద్ధసంకల్పః సిద్ధించిన సంకల్పం కలవాడు, సిద్ధిదః సిద్ధులను ఇచ్చేవాడు, సిద్ధిసాధనః సిద్ధులకు సాధనం. వృషాహి వృషభో విష్ణుర్వృషపర్వా వృషోదరః వర్ధనో వర్ధమానశ్చ వివిక్తశ్రుతిసాగరః. వృషాహి ధర్మాన్ని పాటించేవాడు, వృషభః ధర్మస్వరూపుడు, విష్ణుః సర్వాంతర్యామి, వృషపర్వ ధర్మపర్వాలు కలవాడు, వృషోదరః ధర్మాన్ని గర్భంలో ధరించినవాడు, వర్ధనః వృద్ధిని కలిగించేవాడు, వర్ధమానః వృద్ధి పొందేవాడు, వివిక్తః ఏకాంతమైనవాడు, శృతిసాగరః వేదాల సముద్రం. సుభుజో దుర్ధరో వాగ్మీ మహేంద్రో వసుదో వసుః నైకరూపో బృహద్రూపః సిపివిష్టప్రకాశనః. సుభుజః అందమైన భుజాలు కలవాడు, దుర్ధరః ధరించడానికి కష్టమైనవాడు, వాగ్మి వాక్పటువు, మహేంద్రః గొప్ప ఇంద్రుడు, వసుదః సంపదను ఇచ్చేవాడు, వసుః సంపద, నైకరూపః అనేక రూపాలు కలవాడు, బృహద్రూపః గొప్ప రూపం కలవాడు, సిపివిష్టః సూర్యకిరణాలలో ప్రవేశించినవాడు, ప్రకాశనః ప్రకాశింపజేసేవాడు, ఓజస్తేజోద్యుతిధరః ప్రకాశాత్మా ప్రతాపనః హృద్ధస్పష్టాక్షరో మంత్రశ్చంద్రాంశుః భాస్కరద్యుతిః. ఓజస్తేజోద్యుతిధరః ఓజస్సు తేజస్సు కాంతిని ధరించినవాడు, ప్రకాశాత్మ ప్రకాశవంతమైన ఆత్మ కలవాడు, ప్రతాపనః గొప్ప తేజస్సు కలవాడు, వృద్ధః సంపన్నుడు, స్పష్టాక్షరః స్పష్టమైన అక్షరాలు కలవాడు, మంత్రః మంత్రస్వరూపుడు, చంద్రాంశు చంద్రకిరణాల వంటివాడు, భాస్కరద్యుతిః సూర్యుని కాంతి వంటివాడు, అమృతాంశోద్భవో భానుః ససబిందుః సురేశ్వరః ఔషధం జగతః సేతు సత్యధర్మపరాక్రమః. అమృతాంశోద్భవః అమృతం నుండి పుట్టినవాడు, భానుః ప్రకాశించేవాడు, ససబిందుః చంద్రుని వంటివాడు, సురేశ్వరః దేవతలకు అధిపతి, ఔషధం రోగాలను నయం చేసేవాడు, జగతః సేతుః జగత్తుకు వారధి, సత్యధర్మ పరాక్రమః సత్యం ధర్మం పరాక్రమం కలవాడు, భూతభవ్యభవన్నాథః పవనః పావనో నలః కామః కామకృత్కాంతః కామః కామప్రదప్రభుః. భూతభవ్యభవన్నాథః భూత భవిష్యత్ వర్తమాన కాలాలకు ప్రభువు, పవనః గాలి, పావనః పవిత్రం చేసేవాడు, అనలః అగ్ని, కామః కోరికలను నాశనం చేసేవాడు, కామకృత్ కోరికలను నెరవేర్చేవాడు, కాంతః అందమైనవాడు, కామః కోరిక, కామప్రదః కోరికలను ప్రసాదించేవాడు, ప్రభుః ప్రభువు. యుగాదికృద్యుగావర్తో నైకమాయో మహాసనః అదృశ్యో వ్యక్తరూపశ్చ సహస్రజితనందజిత్. యుగాదికృత్ యుగానికి ఆదిని సృష్టించేవాడు, యుగావర్తః యుగాలను తిప్పేవాడు, నైకమాయః అనేక మాయలు కలవాడు, మహాసనః గొప్ప భోజనం చేసేవాడు, అదృశ్యః కనిపించనివాడు, వ్యక్తరూపః వ్యక్తమైన రూపం కలవాడు, సహస్రజిత్ వేల సంఖ్యలో గెలిచినవాడు, అనంతజిత్ అనంతంగా గెలిచేవాడు, ఇష్టో విశిష్టః శిష్టేష్టః శిఖండీ నహుషో వృషః క్రోధః క్రోధకృత్కర్త విశ్వబాహుర్మహీధరః. ఇష్టః కోరదగినవాడు, అవిశిష్టః విశేషం లేనివాడు, శిష్టేష్టః శిష్టులకు ఇష్టుడు, శిఖండీ నెమలి ఈకలను ధరించినవాడు, నహుషః
నహుషుని రూపంలో ఉండేవాడు. వృషః ధర్మం. క్రోధః క్రోధాన్ని నాశనం చేసేవాడు. క్రోధకృత్ క్రోధాన్ని కలిగించేవాడు. కర్త చేసేవాడు. విశ్వబాహుః విశ్వమంతా చేతులు కలవాడు. మహీధరః భూమిని ధరించినవాడు. అచ్యుతః ప్రదితః ప్రాణః ప్రాణదో వాసవానుసః అపాం నిధిరధిష్ఠానమప్రమత్తః ప్రతిష్ఠితః. అచ్యుతః చ్యుతిలేనివాడు. ప్రతితః ప్రసిద్ధమైనవాడు. ప్రాణః ప్రాణం. ప్రాణదః ప్రాణాన్ని ఇచ్చేవాడు. వాసవానుజః ఇంద్రుని తమ్ముడు. అపాం నిధిః సముద్రం. అధిష్టానం నివాసం. అప్రమత్తః నిర్లక్ష్యం లేనివాడు. ప్రతిష్ఠితః ప్రతిష్ఠ పొందినవాడు. స్కందస్కందధరో ధుర్యో వరదో వాయువాహనః వాసుదేవో బృహద్భాను ఆదిదేవ పురందరః. స్కందః స్కందుడు. స్కందధరః స్కందునిని ధరించినవాడు. దుర్యః బరువును మోసేవాడు. వరదః వరాలను ఇచ్చేవాడు. వాయువాహనః వాయువును వాహనంగా కలవాడు. వాసుదేవః వసుదేవుని కుమారుడు. బృహద్భానుః గొప్ప కాంతి కలవాడు. ఆదిదేవః తొలిదేవుడు. పురందరః శత్రువుల కోటలను నాశనం చేసేవాడు. అశోకస్తారణస్తారః శూరः సౌరిజనేశ్వరः అనుకూలः సతావర్తః పద్మీ పద్మనిభేక్షణః. అశోకః శోకం లేనివాడు. తారణః తరింపజేసేవాడు. తారః తారకం. శూరః ధైర్యవంతుడు. శౌరిః శూరవంశంలో పుట్టినవాడు. జనేశ్వరః ప్రజలకు అధిపతి. అనుకూలః అనుకూలంగా ఉండేవాడు. శతావర్తః 100 సార్లు తిరిగేవాడు. పద్మి పద్మాలను ధరించినవాడు. పద్మనివేక్షణః పద్మాల వంటి కన్నులు కలవాడు. పద్మనాభోరవిందాక్షః పద్మగర్భశరీరభృత్ మహర్దిరుద్ధో వృద్ధాత్మా మహాక్షో గరుడధ్వజః. పద్మనాభః నాభి నుండి పద్మం కలవాడు. అరవిందాక్షః కమలాల వంటి కన్నులు కలవాడు. పద్మగర్భః పద్మాన్ని గర్భంలో ధరించినవాడు. శరీరభృత్ శరీరాన్ని పోషించేవాడు. మహర్దిః గొప్ప ఐశ్వర్యం కలవాడు. వృద్ధః సంపన్నుడు. వృద్ధాత్మ వృద్ధమైన ఆత్మ కలవాడు. మహాక్షః గొప్ప అక్షం కలవాడు. గరుడధ్వజః గరుడ పతాకం కలవాడు. అతులః శరభో భీమః సమయజ్ఞో హవిర్హరిః సర్వలక్షణలక్షణ్యో లక్ష్మీవాన్ సమితింజయః. అతులః పోలిక లేనివాడు. శరభః శరభపక్షి వంటివాడు. భీమః భయంకరమైనవాడు. సమయజ్ఞః సమయాన్ని తెలిసినవాడు. హవిః హోమద్రవ్యం. హరిః పాపాలను హరించేవాడు. సర్వలక్షణలక్షణ్యః అన్ని లక్షణాలకు గుర్తు. లక్ష్మీవాన్ లక్ష్మీదేవిని కలవాడు. సమితింజయః యుద్ధంలో గెలిచేవాడు. విక్షరో రోహితో మార్గో హేతుర్ధామోదరః సః మహీధరో మహాభాగో వేగవానమితాసనః. విక్షరః క్షరం లేనివాడు. రోహితః ఎరుపు రంగు కలవాడు. మార్గః మార్గం. హేతుః కారణం. దామోదరః దారంతో కట్టబడిన ఉదరం కలవాడు. సహః సహనం కలవాడు. మహీధరః భూమిని ధరించినవాడు. మహాభాగః గొప్ప భాగ్యం కలవాడు. వేగవాన్ వేగం కలవాడు. అమితాసనః అపారమైన ఆహారం భుజించేవాడు. ఉద్భవః క్షోభణో దేవః శ్రీగర్భః పరమేశ్వరః కరణం కారణం కర్తా వికర్తా గహనో గుహః. ఉద్భవః ఉద్భవించినవాడు. క్షోభణః క్షోభను కలిగించేవాడు. దేవః దేవుడు. శ్రీగర్భః సంపదను గర్భంలో ధరించినవాడు. పరమేశ్వరః పరమమైన ఈశ్వరుడు. కరణం సాధనం. కారణం కారణం. కర్త చేసేవాడు. వికర్త విచిత్రంగా చేసేవాడు. గహనః లోతైనవాడు. గుహః గుహలో దాగి ఉండేవాడు.
వ్యవసాయో వ్యవస్థానః సంస్థానః ధ్రువః పరర్ధిః పరమస్పష్టః తుష్టః పుష్టః సువేక్షణః. వ్యవసాయః సంకల్పం, వ్యవస్థానః వ్యవస్థను స్థాపించేవాడు, సంస్థానః నివాసం, స్థానదః స్థానాన్ని ఇచ్చేవాడు, ధ్రువః స్థిరమైనవాడు, పరర్ధి గొప్ప ఐశ్వర్యం కలవాడు, పరమస్పష్టః అత్యంత స్పష్టమైనవాడు, తుష్టః సంతృప్తి చెందినవాడు, పుష్టః పోషించబడినవాడు, సుభేక్షణః శుభమైన చూపు కలవాడు. రామో విరామో విరజో మార్గో నేయో నయోనయః వీరః శక్తిమతాం శ్రేష్టో ధర్మో ధర్మవిదుత్తమః. రామః ఆనందాన్ని ఇచ్చేవాడు, విరామః విరామం, విరజః రజస్సు లేనివాడు, మార్గః మార్గం, నేయః మార్గదర్శనం చేయబడినవాడు, నయః నాయకత్వం, అనయః నాయకత్వం లేనివాడు, వీరః వీరుడు, శక్తిమతాం శ్రేష్టః శక్తివంతులలో శ్రేష్ఠుడు, ధర్మః ధర్మం, ధర్మవిదుత్తమః ధర్మాన్ని తెలిసిన వారిలో ఉత్తముడు. వైకుంఠః పురుషః ప్రాణః ప్రాణదః ప్రణవపృతుః హిరణ్యగర్భః శత్రుఘ్నో వ్యాప్తో వాయురధోక్షజః. వైకుంఠః వైకుంఠంలో నివసించేవాడు, పురుషః పురుషుడు, ప్రాణః ప్రాణం, ప్రాణదః ప్రాణాన్ని ఇచ్చేవాడు, ప్రణవః ఓంకార స్వరూపుడు, పృతుః గొప్పవాడు, హిరణ్యగర్భః బంగారు గర్భం కలవాడు, శత్రుఘ్నః శత్రువులను సంహరించినవాడు, వ్యాప్తః వ్యాపించినవాడు, వాయుః గాలి, అధోక్షజః ఇంద్రియాలకు అతీతమైనవాడు, ఋతుః సుదర్శనః కాలః పరమేష్ఠీ పరిగ్రహః ఉగ్రః సంవత్సరో దక్షో విశ్రామో విశ్వదక్షిణః. ఋతుః ఋతువుల స్వరూపుడు, సుదర్శనః సుదర్శన చక్రం కలవాడు లేదా చక్కని చూపు కలవాడు, కాలః కాలం, పరమేష్ఠి అత్యున్నత స్థానంలో ఉన్నవాడు, పరిగ్రహ గ్రహణశక్తి కలవాడు, ఉగ్రః భయంకరమైనవాడు, సంవత్సరః సంవత్సరం, దక్షః సమర్థుడు, విశ్రామః విశ్రామం, విశ్వదక్షిణః విశ్వానికి దక్షిణం వంటివాడు, విస్తారః స్థావరస్థాణుః ప్రమాణం బీజమవ్యయం అర్ధోనర్ధో మహాకోశో మహాభోగో మహాధనః. విస్తారః విస్తరించినవాడు, స్థావరస్థాణుః స్థిరంగా ఉన్నవాడు, ప్రమాణం ప్రమాణం, బీజమవ్యయం నాశనం లేని బీజం, అర్థః అర్థం, అనర్థః అనర్థం, మహాకోశః గొప్ప కోశం కలవాడు, మహాభోగః గొప్ప భోగం కలవాడు, మహాధనః గొప్ప ధనం కలవాడు. అనిర్విణ్ణస్తవిష్టో భూధర్మయూపో మహామకః నక్షత్రనేమి నక్షత్రీ క్షమక్షామః సమీహనః. అనిర్విణ్ణః విసుగులేనివాడు, స్థవిష్టః గొప్పవాడు, భూత్ భూమి, ధర్మయూపః ధర్మానికి స్తంభం, మహామకః గొప్ప యజ్ఞం, నక్షత్రనేమిః నక్షత్రాలకు కేంద్రం, నక్షత్రీ నక్షత్రాలను ధరించినవాడు, క్షమః క్షమించేవాడు, క్షామః క్షీణించినవాడు, సమీహనః కోరికలు కలవాడు. యజ్ఞయిజ్యో మహేజ్యశ్చ క్రతుః సత్రం సతాంగతిః సర్వదర్శీ విముక్తాత్మా సర్వజ్ఞో జ్ఞానముత్తమం. యజ్ఞః యజ్ఞం, ఇజ్యః పూజించబడదగినవాడు, మహేజ్యః గొప్పగా పూజించబడదగినవాడు, క్రతుః యాగం, సత్రం సత్రం, సతాంగతిః సత్పురుషులకు గమ్యం, సర్వదర్శి అన్నింటినీ చూసేవాడు, విముక్తాత్మ విముక్తి పొందిన ఆత్మ, సర్వజ్ఞః అన్నింటినీ తెలిసినవాడు, జ్ఞానముత్తమం ఉత్తమమైన జ్ఞానం. సువ్రతః సుముఖః సూక్ష్మః సుఘోషః సుఖదః సుహృత్
మనోహరో జితక్రోధో వీరబాహుర్విదారణః. సువ్రతః మంచి వ్రతం కలవాడు. సుముఖః మంచి ముఖం కలవాడు. సూక్ష్మః సూక్ష్మమైనవాడు. సుఘోషః మంచి శబ్దం కలవాడు. సుఖదః సుఖాన్ని ఇచ్చేవాడు. సుహృత్ మంచి హృదయం కలవాడు. మనోహరః మనస్సును హరించేవాడు. జితక్రోధః క్రోధాన్ని జయించినవాడు. వీరబాహుః వీరుని వంటి బాహువులు కలవాడు. విదారణః విదారించేవాడు. స్వాపనః స్వవసో వ్యాపీ నైకాత్మా నైకకర్మకృత్. వత్సరో వత్సలో వత్స్తి రత్నగర్భోదనీశ్వరః. స్వాపనః నిద్రపుచ్చేవాడు. స్వవసః తన వశంలో ఉన్నవాడు. వ్యాపీ వ్యాపించి ఉన్నవాడు. నైకాత్మ అనేక ఆత్మలు కలవాడు. నైక కర్మకృత్ అనేక కర్మలు చేసేవాడు. వత్సరః వత్సరం. వత్సలః వత్సలం కలవాడు. వత్సీ వత్సలుడు. రత్నగర్భః రత్నాలను గర్భంలో ధరించినవాడు. ధనేశ్వరః ధనానికి అధిపతి. ధర్మగుప్ధర్మకృద్ధర్మీ సదసత్క్షరమక్షరం. అవిజ్ఞాతా సహస్రాంశూర్విధాతా కృతలక్షణః. ధర్మగుప్ ధర్మాన్ని రక్షించేవాడు. ధర్మకృత్ ధర్మాన్ని చేసేవాడు. ధర్మీ ధర్మం కలవాడు. సదసత్ సత్ అసత్. క్షరమక్షరం క్షరం అక్షరం. అవిజ్ఞాత తెలియనివాడు. సహస్రాంశు 1000 కిరణాలు కలవాడు. విధాత సృష్టికర్త. కృతాలక్షణః లక్షణాలను ఏర్పరిచినవాడు. గభస్తినేమి స్వస్త్వస్తః సింహో భూతమహేశ్వరః. ఆదిదేవో మహాదేవో దేవేశో దేవభృద్గురుః. గభస్తినేమి కిరణాలకు కేంద్రం. స్వత్వస్థః సత్వంలో ఉన్నవాడు. సింహః సింహం వంటివాడు. భూతమహేశ్వరః ప్రాణులకు గొప్ప ఈశ్వరుడు. ఆదిదేవః తొలిదేవుడు. మహాదేవః గొప్ప దేవుడు. దేవేశః దేవతలకు అధిపతి. దేవభృద్గురుః దేవతలకు గురువు. ఉత్తరో గోపతిర్గోప్తా జ్ఞానగమ్యః పురాతనః. శరీరభూతభృద్భోక్తా కపీంద్రో భూరి దక్షిణః. ఉత్తరః ఉత్తముడు. గోపతిః భూమికి అధిపతి. గోప్తా రక్షకుడు. జ్ఞానగమ్యః జ్ఞానంతో పొందబడేవాడు. పురాతనః పురాతనమైనవాడు. శరీరభూతభృత్ శరీరంలో ఉన్న ప్రాణులను పోషించేవాడు. భోక్త భుజించేవాడు. కపీంద్రః వానరులలో ఇంద్రుడు. భూరి దక్షిణః గొప్ప దక్షిణలు ఇచ్చేవాడు. సోమపోమృతపః సోమః పురుజిత్పురసత్తమః. వినయోజయః సత్యసంధో దాసార్హః సాత్వతాం పతిః. సోమపః సోమపానం చేసేవాడు. అమృతపః అమృతం తాగేవాడు. సోమః చంద్రుని వంటివాడు. పురుజిత్ పురుషులను గెలిచినవాడు. పురుషత్తమః పురుషులలో ఉత్తముడు. వినయః వినయం. జయః జయం. సత్యసంధః సత్యమైన సంధులు కలవాడు. దాసార్హః దాసార్హ వంశంలో పుట్టినవాడు. సాత్వతాం పతిః సత్వగుణం కలవారికి అధిపతి. జీవో వినయితా సాక్షి ముకుందో మితవిక్రమః. హంబో నిధిరనంతాత్మా మహోదధిశయోంతకః. జీవః జీవుడు. వినయితాః వినయాన్ని నేర్పినవాడు. సాక్షి సాక్షి. ముకుందః ముక్తిని ఇచ్చేవాడు. అమిత విక్రమః అపారమైన పరాక్రమం కలవాడు. అంబోనిధిః నీటికి నిధి. అనంతాత్మ అనంతమైన ఆత్మ. మహోదధిశయః గొప్ప సముద్రంలో పడుకునేవాడు. అంతకః అంతం చేసేవాడు. అజో మహార్హः స్వాభావ్యో జితామిత్రః ప్రమోదనః. ఆనందో నందనో నందః సత్యధర్మా త్రివిక్రమః. అజః జన్మలేనివాడు. మహార్హః గొప్ప అర్హత కలవాడు. స్వాభావ్యః సహజంగానే ఉన్నవాడు. జితామిత్రః శత్రువులను జయించినవాడు. ప్రమోదనః
ఆనందాన్ని ఇచ్చేవాడు. ఆనంద ఆనందం. నందన ఆనందాన్ని కలిగించేవాడు. నంద ఆనందం. సత్యధర్మ సత్యమైన ధర్మం కలవాడు. త్రివిక్రమ 3 లోకాలను కొలిచినవాడు. మహర్షి కపిలాచార్య కృతజ్ఞో మేదినీపతి త్రిపదస్త్రిదశాధ్యక్షో మహాశృంగ కృతాంతకృత్. మహర్షి గొప్ప ఋషి. కపిలాచార్య కపిల మహర్షిగా జన్మించినవాడు. కృతజ్ఞ చేసిన ఉపకారాన్ని గుర్తుంచుకునేవాడు. మేదినీపతి భూమికి అధిపతి. త్రిపద 3 అడుగులు వేసినవాడు. త్రిసదాధ్యక్ష దేవతలకు అధిపతి. మహాశృంగ గొప్ప కొమ్ములు కలవాడు. కృతాంతకృత్ అంతాన్ని చేసేవాడు. మహావరాహో గోవింద సుషేణ కనకాంగదీ గుహ్యో గభీరో గహనో గుప్తశ్చక్రగదాధర. మహావరాహ గొప్ప వరాహ రూపం కలవాడు. గోవింద ఆవులను కాచేవాడు. సుషేణ మంచి సేన కలవాడు. కనకాంగది బంగారు కంకణాలు ధరించినవాడు. గుహ్య రహస్యమైనవాడు. గభీర లోతైనవాడు. గహన కష్టంగా అర్థం చేసుకోదగినవాడు. గుప్త దాగి ఉన్నవాడు. చక్రగదాధర చక్రం గదను ధరించినవాడు. వేదాస్వాంగోజిత కృష్ణో దృఢ సంఘర్షణోచ్యుత వరుణో వారుణో వృక్ష పుష్కరాక్షో మహామనా. వేదా సృష్టికర్త. స్వాంగ తన అవయవాలను తన అధీనంలో కలవాడు. అజిత జయించబడలేనివాడు. కృష్ణ నల్లనివాడు. దృఢ దృఢమైనవాడు. సంకర్షణ ఆకర్షించేవాడు. అచ్యుత చ్యుతిలేనివాడు. వరుణ వరుణుడు. వారుణ వరుణునికి సంబంధించినవాడు. వృక్ష వృక్షం. పుష్కరాక్ష పద్మాల వంటి కన్నులు కలవాడు. మహామనాహ గొప్ప మనస్సు కలవాడు. భగవాన్ భగహానందీ వనమాలీ హలాయుధ ఆదిత్యో జ్యోతిరాదిత్య సహిష్ణుర్గతిసత్తమః. భగవాన్ షడ్గుణాలు కలవాడు. భగః ఐశ్వర్యాన్ని ఇచ్చేవాడు. ఆనంది ఆనందం కలవాడు. వనమాలి వనమాల ధరించినవాడు. హలాయుధ హలం ఆయుధంగా కలవాడు. ఆదిత్య సూర్యుని వంటివాడు. జ్యోతిరాదిత్య సూర్యులలో గొప్ప జ్యోతి. సహిష్ణు సహనశీలుడు. గతిసత్తమః గతులలో ఉత్తముడు. సుధన్వాఖండ పరశుర్ధారుణో ద్రవిణప్రదః దివస్పృక్ సర్వదృగ్ధ్యాసో వాచస్పతిరయోనిజః. సుధన్వ మంచి ధనస్సు కలవాడు. ఖండపరశు ఖండించిన పరుశువు కలవాడు. దారుణ దారుణమైనవాడు. ద్రవిణప్రద ధనాన్ని ఇచ్చేవాడు. దివస్పృక్ ఆకాశాన్ని తాకేవాడు. సర్వదృక్ అన్నింటినీ చూసేవాడు. వ్యాస విస్తరించినవాడు. వాచస్పతి వాక్కుకు అధిపతి. అయోనిజ యోని నుండి జన్మించనివాడు. త్రిసామా సామఘస్సామా నిర్వాణం భేషజం బిషక్ సన్యాసకృచ్చ మహస్సాంతో నిష్టా శాంతి పరాయణం. త్రిసామ 3 సామవేదాలు తెలిసినవాడు. సామఘ సామగానం చేసేవాడు. సామ సామ నిర్వాణం మోక్షం. భేషజం ఔషధం. బిషక్ వైద్యుడు. సన్యాసకృత్ సన్యాసం చేసేవాడు. సమః శాంతి. శాంతః శాంతిమంతుడు. నిష్టా నిష్ట. శాంతి శాంతి. పరాయణం అంతిమగమ్యం. శుభాంగః శాంతిదః స్రష్టా కుముదః కువలేశయః గోహితో గోపతిర్గోప్తా వృషభాక్షో వృషప్రియః. శుభాంగః శుభమైన అవయవాలు కలవాడు. శాంతిదః శాంతిని ఇచ్చేవాడు. స్రష్టాః సృష్టికర్త. కుముదః కుముదవృక్షం వంటివాడు. కువలేశయః కువళయంపై పడుకునేవాడు. గోహితః ఆవులకు హితం చేసేవాడు. గోపతి ఆవులకు అధిపతి.
గోప్త రక్షకుడు, వృషభాక్ష వృషభం వంటి కన్నులు కలవాడు, వృషప్రియ వృషభం ప్రియమైనవాడు, అనివర్తి నివృతాత్మ సంక్షేప్త క్షేమకృచ్చివ శ్రీవత్సవక్షా శ్రీవాస శ్రీపతి శ్రీమతాంబర. అనివర్తి వెనుతిరగనివాడు, నివృతాత్మ అన్ని బంధాల నుండి విముక్తి పొందిన ఆత్మ, సంక్షేప్త సంక్షేపించేవాడు, అంతం చేసేవాడు, క్షేమకృత్ క్షేమాన్ని కలిగించేవాడు, శివ శుభాన్ని కలిగించేవాడు, శ్రీవత్సవక్షా శ్రీవత్సం అనే చిహ్నం వక్షస్థలంపై కలవాడు, శ్రీవాస లక్ష్మీదేవికి నివాసం, శ్రీపతి లక్ష్మీదేవికి భర్త, శ్రీమతాంబర శ్రీమంతులలో ఉత్తముడు, శ్రీద శ్రీస శ్రీనివాస శ్రీనిధి శ్రీవిభావన శ్రీధర శ్రీకర శ్రేయ శ్రీమాం లోకత్రయాశ్రయ. శ్రీధ సంపదను ఇచ్చేవాడు, శ్రీసహ లక్ష్మీదేవికి ఈశుడు, శ్రీనివాస సంపదకు నివాసం, శ్రీనిధి సంపదకు నిధి, శ్రీవిభావన సంపదను సృష్టించేవాడు, శ్రీధర సంపదను ధరించినవాడు, శ్రీకర సంపదను కలిగించేవాడు, శ్రేయ శ్రేయస్సు, శ్రీమాన్ శ్రీమంతుడు, లోకత్రయాశ్రయ మూడు లోకాలకు ఆశ్రయం. స్వక్షస్వంగ సతానందో నందిర్జ్యోతిగణేశ్వర విజితాత్మా విధేయాత్మా సత్కీర్తిశ్చిన్న సంశయ. స్వక్ష మంచి కన్నులు కలవాడు, స్వంగ మంచి అవయవాలు కలవాడు, సతానంద 100 ఆనందాలు కలవాడు, నంది ఆనందం, జ్యోతిర్గణేశ్వర జ్యోతి సమూహాలకు అధిపతి, విజితాత్మ ఆత్మను జయించినవాడు, అవిధేయాత్మ వశం కాని ఆత్మ, సత్కీర్తి మంచి కీర్తి కలవాడు, చిన్న సంశయ సంశయాలు తొలగించినవాడు, ఉదీర్ణ సర్వతః చక్షురనీశః శాశ్వతస్థిరః భూషయో భూషణో భూతిర్విశోకః శోకనాశనః. ఉదీర్ణ ఉద్దీపన చెందినవాడు, సర్వతశ్చక్షు అన్ని వైపులా కన్నులు కలవాడు, అనీసః ఈశుడు లేనివాడు, శాశ్వతస్థిర శాశ్వతంగా స్థిరంగా ఉన్నవాడు, భూషయ భూమిపై పడుకునేవాడు, భూషణ అలంకారం, భూతి ఐశ్వర్యం, విశోక శోకం లేనివాడు, శోకనాశన శోకాన్ని నాశనం చేసేవాడు. అర్చిష్మానర్చితః కుంభో విశుద్ధాత్మా విశోధనః అనిరుద్ధో ప్రతిరతః ప్రద్యుమ్నోమిత విక్రమః. అర్చిష్మాన్ కాంతివంతుడు, అర్చితః పూజించబడినవాడు, కుంభః కుంభం, విశుద్ధాత్మ విశుద్ధమైన ఆత్మ కలవాడు, విశోధనః శుద్ధి చేసేవాడు, అనిరుద్ధః అడ్డుకోబడలేనివాడు, అప్రతిరథః సాటిలేని రథం కలవాడు, ప్రద్యుమ్నః గొప్ప ప్రకాశం కలవాడు, అమిత విక్రమః అపారమైన పరాక్రమం కలవాడు, కాలనేమినిః వీరః శౌరిః శూరజనీశ్వరః త్రిలోకాత్మా త్రిలోకేశః కేశవః కేశిః హరిః. కాలనేమినిః కాలనేమిని సంహరించినవాడు, వీరః వీరుడు, శౌరిః సూరవంశంలో పుట్టినవాడు, శూరజనేశ్వరః సూరులకు అధిపతి, త్రిలోకాత్మ 3 లోకాలకు ఆత్మ, త్రిలోకేశః 3 లోకాలకు అధిపతి, కేశవః కేసి అనే రాక్షసుని సంహరించినవాడు, కేశిః కేసిని సంహరించినవాడు, హరిః హరించేవాడు, కామదేవః కామపాలః కామీ కాంతః కృతాగమః అనిర్దేశ్య వపుర్విష్ణుర్వీరోనంతో ధనంజయః. కామదేవః కోరికల దేవుడు, కామపాలః కోరికలను పాలించేవాడు, కామి కోరికలు కలవాడు, కాంతః అందమైనవాడు, కృతాగమః శాస్త్రాలను నిర్మించినవాడు, అనిర్దేశ్య వపుః
వర్ణించలేని రూపం కలవాడు. విష్ణుః వ్యాపించినవాడు. వీరః వీరుడు. అనంతః అంతం లేనివాడు. ధనంజయః ధనాన్ని జయించినవాడు. బ్రహ్మణ్యో బ్రహ్మకృద్ బ్రహ్మా బ్రహ్మ బ్రహ్మ వివర్ధనః బ్రహ్మవిద్ బ్రాహ్మణో బ్రహ్మీ బ్రహ్మజ్ఞో బ్రాహ్మణప్రియః. బ్రహ్మణ్యః బ్రాహ్మణులకు ప్రియమైనవాడు. బ్రహ్మకృత్ బ్రహ్మను సృష్టించినవాడు. బ్రహ్మ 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 బ్రహ్మం బ్రహ్మ వివర్ధనః బ్రహ్మాన్ని వృద్ధి పొందేలా చేసేవాడు. బ్రహ్మవిత్ బ్రహ్మాన్ని తెలిసినవాడు. బ్రాహ్మణః బ్రాహ్మణుడు. బ్రహ్మీ బ్రహ్మాన్ని తెలిసినవాడు. బ్రహ్మజ్ఞః బ్రహ్మాన్ని తెలిసినవాడు. బ్రాహ్మణప్రియః బ్రాహ్మణులకు ప్రియమైనవాడు. మహాక్రమో మహాకర్మ మహాతేజా మహోరగః మహాక్రతుర్మహాయజ్ఞా మహాయజ్ఞో మహాహవిః. మహాక్రమః గొప్ప క్రమం కలవాడు. మహాకర్మ గొప్ప కర్మలు చేసేవాడు. మహాతేజాః గొప్ప తేజస్సు కలవాడు. మహోరగః గొప్ప పాము వంటివాడు. మహాక్రతుః గొప్ప క్రతువు. మహాయజ్వ గొప్ప యాగాలు చేసేవాడు. మహాయజ్ఞః గొప్ప యజ్ఞం. మహాహవిః గొప్ప హవిస్సు. స్తవ్యస్తవ ప్రియస్తోత్రం స్తుతిస్తోతారణప్రియః పూర్ణః పూరయితా పుణ్యః పుణ్యకీర్తిరణామయః. స్తవ్యః స్తుతించబడదగినవాడు. స్తవప్రియః స్తుతిప్రియమైనవాడు. స్తోత్రం స్తోత్రం స్తుతిః స్తుతి. స్తోత స్తుతించేవాడు. రణప్రియః యుద్ధం ప్రియమైనవాడు. పూర్ణః పూర్ణమైనవాడు. పూరయితా నింపేవాడు. పుణ్యః పుణ్యస్వరూపుడు. పుణ్యకీర్తిః పుణ్యమైన కీర్తి కలవాడు. అనామయః రోగాలు లేనివాడు. మనోజవస్తీర్థకరో వసురేతా వసుప్రదః వసుప్రదో వాసుదేవో వసుర్వసుమనాహవిః. మనోజవః మనస్సు వేగం కలవాడు. తీర్థకరః తీర్థాలను సృష్టించినవాడు. వసురేతాః సంపదకు బీజం. వసుప్రదః సంపదను ఇచ్చేవాడు. వాసుదేవః వాసుదేవుని కుమారుడు. వసుః సంపద. వసుమనాః మంచి మనస్సు కలవాడు. హవిః హవిస్సు. సద్గతిః సత్కృతిః సత్తా సద్భూతిః సత్పరాయణః శూరసేనో యదుశ్రేష్టః సన్నివాసః సుయామునః. సద్గతిః మంచి గతి. సత్కృతిః మంచి కృతి. సత్తా సత్తా. సద్భూతిః మంచి ఐశ్వర్యం. సత్పరాయణః మంచి గమ్యం. శూరసేనః శూరసేన కలవాడు. యదుశ్రేష్టః యదువులలో ఉత్తముడు. సన్నివాసః మంచి నివాసం. సుయామునః మంచి యమున. భూతావాసో వాసుదేవః సర్వాసు నిలయో నలః దర్పః దర్పదో దృప్తో దుర్ధర్హోథా పరాజితః. భూతావాసః ప్రాణులకు నివాసం. వాసుదేవః వాసుదేవుని కుమారుడు. సర్వాసు నిలయః అన్ని ప్రాణులకు నిలయం. అనలః అగ్ని. దర్పః గర్వాన్ని నాశనం చేసేవాడు. దర్పదః గర్వాన్ని ఇచ్చేవాడు. దృప్తః గర్వం కలవాడు. దుర్ధరః ధరించడానికి కష్టమైనవాడు. అపరాజితః ఓడిపోనివాడు. విశ్వమూర్తిర్మహామూర్తిర్దీప్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్తః శతమూర్తిః శతాననః. విశ్వమూర్తిః విశ్వరూపం కలవాడు. మహామూర్తిః గొప్ప రూపం కలవాడు. దీప్తమూర్తిః కాంతివంతమైన రూపం కలవాడు. అమూర్తిమాన్ రూపం లేనివాడు. అనేకమూర్తిః అనేక రూపాలు కలవాడు. అవ్యక్తః వ్యక్తపరచలేనివాడు. శతమూర్తిః 100 రూపాలు కలవాడు. శతాననః 100 ముఖాలు కలవాడు. ఏకోనైకస్తభః కః కిం యత్తత్పదమనుత్తమం
లోకబంధుర్లోకనాథో మాధవో భక్తవత్సలః. ఏకః ఒక్కడే, నైకః అనేక రూపాలు కలవాడు, స్తవః స్తుతి, కః ఎవరు, కిం ఏమిటి, యత్తత్ పదమనుత్తమం అత్యుత్తమమైన పదవి, లోకబంధుః లోకాలకు బంధువు, లోకనాథః లోకాలకు అధిపతి, మాధవః లక్ష్మీదేవికి పతి, భక్తవత్సలః భక్తులపై వత్సలం కలవాడు. సువర్ణవర్ణో హేమాంగో వరాంగశ్చందనాంగదీ వీరః విషమః శూన్యో ఘృతాసీరచలశ్చలః. సువర్ణవర్ణః బంగారు రంగు కలవాడు, హేమాంగః బంగారు అవయవాలు కలవాడు, వరాంగః ఉత్తమమైన అవయవాలు కలవాడు, చందనాంగది చందన పూత కంకణాలు ధరించినవాడు, వీరః వీరులను సంహరించినవాడు, విషమః విషమమైనవాడు, శూన్యః శూన్యం, ఘృతాసీః ఆశీర్వదించేవాడు, అచలః కదలిక లేనివాడు, చలః కదిలేవాడు, అమానీ మానదో మాన్యో లోకస్వామి త్రిలోకధృత్, సుమేధా మేధజో ధన్యః సత్యమేధాధరాధరః. అమాని అభిమానం లేనివాడు, మానదః గౌరవాన్ని ఇచ్చేవాడు, మాన్యః గౌరవించదగినవాడు, లోకస్వామి లోకాలకు స్వామి, త్రిలోకధృత్ మూడు లోకాలను ధరించినవాడు, సుమేధ మంచి మేధస్సు కలవాడు, మేధజః మేధస్సు నుండి పుట్టినవాడు, ధన్యః ధన్యమైనవాడు, సత్యమేధ సత్యమైన మేధస్సు కలవాడు, ధరాధరః భూమిని ధరించినవాడు, తేజో వృషోద్యుతిధరః సర్వశస్త్రభృతాంవరః, ప్రగ్రహో నిగ్రహో వ్యగ్రో నైకశృంగో గదాగ్రజః. తేజో వృషః తేజస్సులో గొప్పవాడు, ద్యుతిధరః కాంతిని ధరించినవాడు, సర్వశస్త్రభృతాంవరః ఆయుధాలు ధరించిన వారిలో ఉత్తముడు, ప్రగ్రహ నిగ్రహం నిగ్రహ నిగ్రహించేవాడు, వ్యగ్రహ నిమగ్నమైనవాడు, నైకశృంగః అనేక కొమ్ములు కలవాడు, గదాగ్రజః గదను ముందు ఉంచినవాడు, చతుర్మూర్తిశ్చతుర్బాహుః చతుర్వ్యూహశ్చతుర్గతిః, చతురాత్మా చతుర్భావశ్చతుర్వేదవిదేకపాత్. చతుర్మూర్తిః నాలుగు రూపాలు కలవాడు, చతుర్బాహుః నాలుగు భుజాలు కలవాడు, చతుర్వ్యూహ నాలుగు వ్యూహాలు కలవాడు, చతుర్గతిః నాలుగు గతులు కలవాడు, చతురాత్మ నాలుగు ఆత్మలు కలవాడు, చతుర్భావః నాలుగు భావాలు కలవాడు, చతుర్వేదవిత్ నాలుగు వేదాలను తెలిసినవాడు, ఏకపాత్ ఒక పాదం కలవాడు, సమావర్తో నివృతాత్మా దుర్జయో దురతిక్రమః, దుర్లభో దుర్గమో దుర్గో దురావాసో దురారిహ. సమావర్తః సమానంగా తిరిగేవాడు, అనివృత్తాత్మ వెనుదిరగని ఆత్మ, దుర్జయో జయించడానికి కష్టమైనవాడు, దురతిక్రమః దాటడానికి కష్టమైనవాడు, దుర్లభః లభించడం కష్టమైనవాడు, దుర్గమః చేరుకోవడం కష్టమైనవాడు, దుర్గః దుర్గం, దురావాసః నివసించడానికి కష్టమైనవాడు, దురారిహ దుష్ట శత్రువులను సంహరించినవాడు, శుభాంగో లోకసారంగః స్తుతంతుస్తంతువర్ధనః, ఇంద్రకర్మా మహాకర్మా కృతకర్మా కృతాగమః. శుభాంగః శుభమైన అవయవాలు కలవాడు, లోకసారంగః లోకాలకు సారమైనవాడు, స్తుతంతుః మంచి దారం, తంతువర్ధనః దారాన్ని వృద్ధి పొందేలా చేసేవాడు, ఇంద్రకర్మ ఇంద్రుని కర్మలు చేసేవాడు, మహాకర్మ గొప్ప కర్మలు చేసేవాడు, కృతకర్మ కర్మలను చేసినవాడు, కృతాగమః ఆగమాలను చేసినవాడు, ఉద్భవః సుందరః సుందో రత్ననాభః సులోచనః, అర్కో వాజసనః శృంగీ జయంతః సర్వవిజ్జయీ. ఉద్భవః ఉద్భవించినవాడు, సుందరః అందమైనవాడు, సుందః సుందరిని సంహరించినవాడు, రత్ననాభః
రత్నాల నాభి కలవాడు. సులోచన మంచి కన్నులు కలవాడు. అర్కః సూర్యుడు. వాజసన అన్నాన్ని ఇచ్చేవాడు. శృంగి కొమ్ములు కలవాడు. జయంతః జయించినవాడు. సర్వవిజ్జయి అన్నింటినీ తెలిసినవాడు, జయించినవాడు. సువర్ణబిందురక్షోభ్యః సర్వవాగీశ్వరేశ్వరః మహాహృదో మహాగర్తో మహాభూతో మహానిధిః. సువర్ణబిందువు బంగారు బిందువు. అక్షోభ్యః క్షోభించనివాడు. సర్వవాగీశ్వరేశ్వరః వాగీశ్వరులకు అధిపతి. మహాహృదః గొప్ప హృదయం కలవాడు. మహాగర్తః గొప్ప గుహ. మహాభూతః గొప్ప భూతం. మహానిధిః గొప్ప నిధి. కుముదః కుందః కుందః పర్జన్యః పావనో నిలః అమృతాంశో మృతవపుః సర్వజ్ఞః సర్వతోముఖః. కుముదః కుముదం. కుందరః పర్వతాలను ధరించినవాడు. కుందః కుందవృక్షం. పర్జన్యః వర్షం. పావనః పవిత్రం చేసేవాడు. అనిలః గాలి. అమృతాశః అమృతాన్ని ఆశించేవాడు. అమృతవపుః అమరమైన శరీరం కలవాడు. సర్వజ్ఞః అన్నింటినీ తెలిసినవాడు. సర్వతోముఖః అన్ని వైపులా ముఖాలు కలవాడు. సులభః సువ్రతః సిద్ధః శత్రుజిచ్చత్రుతాపనః న్యక్రోధోధుంబరో స్వత్తశ్చాణూరాంధ్రనిషూదనః. సులభః సులభంగా లభించేవాడు. సువ్రతః మంచి వ్రతం కలవాడు. సిద్ధః సిద్ధించినవాడు. శత్రుజిత్ శత్రువులను జయించినవాడు. శత్రుతాపనః శత్రువులను బాధించేవాడు. న్యగ్రోధః న్యగ్రోధ వృక్షం. ఉదుంబరః ఉదుంబర వృక్షం. అశ్వత్థః అశ్వత్థ వృక్షం. చాణూరాంధ్ర నిషూదనః చాణూరుని సంహరించినవాడు. సహస్రార్చిః సప్తజిహ్వః సప్తైదాః సప్తవాహనః అమూర్తిరనగోచింత్యో భయకృద్భయనాశనః. సహస్రార్చిః 1000 కిరణాలు కలవాడు. సప్తజిహ్వః 7 నాలుకలు కలవాడు. సప్తైదాః 7 జ్వాలలు కలవాడు. సప్తవాహనః 7 వాహనాలు కలవాడు. అమూర్తిః రోంబం లేనివాడు. అనగః పాపం లేనివాడు. అచింత్యః ఆలోచనకు అందనివాడు. భయకృత్ భయాన్ని కలిగించేవాడు. భయనాశనః భయాన్ని నాశనం చేసేవాడు. అణుడ్బృహత్కృశస్థూలో గుణభృన్నిర్గుణో మహాన్ అద్రుతస్వద్రుతస్వాస్యః ప్రాగ్వంసో వంశవర్ధనః. అణుః అణువు. బృహత్ గొప్పవాడు. కృశః సన్ననివాడు. స్థూలః లావుపాటివాడు. గుణభృత్ గుణాలను ధరించినవాడు. నిర్గుణః గుణాలు లేనివాడు. మహాన్ గొప్పవాడు. అద్రుతః ధరించబడలేనివాడు. స్వద్రుతః తనంతట తానే ధరించినవాడు. స్వాస్యః మంచి ముఖం కలవాడు. ప్రాగ్వంశః తొలి వంశం. వంశవర్ధనః వంశాన్ని వృద్ధి పొందేలా చేసేవాడు. భారభృద్గతితో యోగి యోగి సర్వకామదః ఆశ్రమశ్రమణః క్షామః సుపర్ణో వాయువాహనః. భారభృత్ భారాన్ని మోసేవాడు. ఖదితః చెప్పబడినవాడు. యోగిః యోగి యోగీశః యోగులకు అధిపతి. సర్వకామదః అన్ని కోరికలను ఇచ్చేవాడు. ఆశ్రమః ఆశ్రమం. శ్రమణః శ్రమించేవాడు. క్షామః క్షీణించినవాడు. సుపర్ణః గరుడు. వాయువాహనః వాయువును వాహనంగా కలవాడు. ధనుర్ధరో ధనుర్వేదో దండో దమయితాదమః అపరాజితః సర్వసహో నియంతా నియమో యమః. ధనుర్ధరః ధనస్సును ధరించినవాడు. ధనుర్వేదః ధనుర్వేదం. దండః దండం. దమయితః దమయితాః దమనం చేసేవాడు. దమః దమనం. అపరాజితః ఓడిపోనివాడు. సర్వసః అన్నింటినీ సహించేవాడు. నియంతాః
నియంత్రించేవాడు. అనియమః నియమం లేనివాడు. అయమః నియమం లేనివాడు. సత్వవాన్ సాత్వికః సత్యః సత్యధర్మపరాయణః అభిప్రాయః ప్రియారోర్హः ప్రియకృత్ ప్రీతివర్ధనః. సత్వవాన్ సత్వం కలవాడు. సాత్వికః సాత్వికుడు. సత్యః సత్యం సత్యధర్మపరాయణః సత్యం ధర్మానికి పరాయణుడు. అభిప్రాయః అభిప్రాయం. ప్రియార్హ ప్రియమైనవాడు. అర్హః అర్హత కలవాడు. ప్రియకృత్ ప్రియమైనది చేసేవాడు. ప్రీతివర్ధనః ప్రీతిని పెంచేవాడు. విహాయ సగతిర్జ్యోతిః సురుచిర్హృతభుగ్విభుః రవిర్విలోచనః సూర్యః సవితా రవిలోచనః. విహాయ సగతిః ఆకాశంలో తిరిగేవాడు. జ్యోతిః జ్యోతి. సురుచిః మంచి రుచి కలవాడు. హుతభుక్ హోమం చేసేవాడు. విభుః వ్యాపించినవాడు. రవిః రవి. విరోచనః ప్రకాశించేవాడు. సూర్యః సూర్యుడు. సవితాః సృష్టికర్త. రవిలోచనః సూర్యుని వంటి కన్నులు కలవాడు. అనంతో హుతభుగ్భోక్తా సుఖధోనైకసోగ్రజః అనిర్విణ్ణః సదామర్షి లోకాధిష్టానమద్భుతః. అనంతః అంతం లేనివాడు. హుతభుక్ హోమాన్ని భుజించేవాడు. భోక్త భుజించేవాడు. సుఖదః సుఖాన్ని ఇచ్చేవాడు. నైకజః అనేక జన్మలు కలవాడు. అగ్రజః ముందు జన్మించినవాడు. అనిర్విణ్ణః విసుగులేనివాడు. సదామర్షి ఎల్లప్పుడూ క్షమించేవాడు. లోకాధిష్టానం లోకాలకు నివాసం. అద్భుతః అద్భుతమైనవాడు. సనాత్ సనాతనతమః కపిలః కపిరవ్యయః స్వస్తిదః స్వస్తికృత్ స్వస్తిః స్వస్తిభుక్ స్వస్తి దక్షిణః. సనాత్ పురాతనమైనవాడు. సనాతనతమః అత్యంత పురాతనమైనవాడు. కపిలః కపిల మహర్షి. కపిః కోతి. అవ్యయః నాశనం లేనివాడు. స్వస్తిదః శుభాన్ని ఇచ్చేవాడు. స్వస్తికృత్ శుభాన్ని ఇచ్చేవాడు. స్వస్తిః శుభం. స్వస్తిభుక్ శుభాన్ని అనుభవించేవాడు. స్వస్తి దక్షిణః శుభమైన దక్షిణం. ఆరౌద్రః కుండలీ చక్రీ విక్రమ్యూర్జిత శాసనః శబ్దాతిగः సప్తసః శిశిరః సర్వరీకరః. అరౌద్రః రౌద్రం లేనివాడు. కుండలీ కుండలాలను ధరించినవాడు. చక్రీ చక్రాన్ని ధరించినవాడు. విక్రమీ పరాక్రమం కలవాడు. ఊర్జిత శాసనః గొప్ప శాసనం కలవాడు. శబ్దాతిగః శబ్దానికి అతీతమైనవాడు. శబ్దసః శబ్దాన్ని సహించేవాడు. శిశిరః చల్లనివాడు. సర్వరీకరః రాత్రిని చేసేవాడు. అక్రూరః పేసలో దక్షో దక్షిణః క్షమిణాం వరః విద్వత్తమో వీతభయః పుణ్యశ్రవణకీర్తనః. అక్రూరః క్రూరత్వం లేనివాడు. పేసలః అందమైనవాడు. దక్షః సమర్థుడు. దక్షిణః దక్షిణ. క్షమిణాం వరః క్షమించే వారిలో ఉత్తముడు. విద్వత్తమః జ్ఞానులలో ఉత్తముడు. వీతభయః భయం లేనివాడు. పుణ్యశ్రవణకీర్తనః వినడం కీర్తించడం పుణ్యం. ఉత్తారణో దుష్కృతిః పుణ్యో దుఃస్వప్ననాశనః వీరః రక్షణః సంతో జీవనః పర్యవస్థితః. ఉత్తారణః తరింపజేసేవాడు. దుష్కృతిః దుష్కార్యాలను నాశనం చేసేవాడు. పుణ్యః పుణ్యస్వరూపుడు. దుఃస్వప్ననాశనః దుస్వప్నాలను నాశనం చేసేవాడు. వీరః వీరులను సంహరించేవాడు. సంతః సత్పురుషుడు. జీవనః జీవం. పర్యవస్థితః అంతటా ఉన్నవాడు. అనంతరూపోనంతశ్రీర్జితమన్యుర్భయాపహః చతురస్రోగభీరాత్మా విదిశో వ్యాధిశో దిశః. అనంతరూపః అంతం లేని రూపం కలవాడు. అనంతశ్రీ
అంతంలేని సంపద కలవాడు. జితమన్యు క్రోధాన్ని జయించినవాడు. భయాపహ భయాన్ని పోగొట్టేవాడు. చతురస్ర 4 మూలాలు కలవాడు. గభీరాత్మ లోతైన ఆత్మ. విదిశ విదిశలు. వ్యాదిశ వ్యాపించిన దిశలు. దిశలు. అనాదిభూర్భువో లక్ష్మీ సువీరో రుచిరాంగదః జననో జనజన్మాదిర్భీమో భీమపరాక్రమః. అనాది ఆదిలేనివాడు. భూః భూమి. భువః భువ. లక్ష్మీ లక్ష్మి. సువీరః మంచివీరుడు. రుచిరాంగదః మంచి కంకణాలు ధరించినవాడు. జననః జన్మనిచ్చేవాడు. జనజన్మాది ప్రజల జన్మకు ఆది. భీమః భయంకరమైనవాడు. భీమ పరాక్రమః భయంకరమైన పరాక్రమం కలవాడు. ఆధారనిలయో ధాతా పుష్పహాస ప్రజాగరః ఊర్ధ్వగః సత్పథాచారః ప్రాణద ప్రణవప్పణః. ఆధారనిలయః ఆధారానికి నిలయం. అదాథ ధరించనివాడు. పుష్పహాసః పుష్పంలా నవ్వేవాడు. ప్రజాగరః జాగృతంగా ఉండేవాడు. ఊర్ధ్వగః ఊర్ధ్వలోకాలకు వెళ్ళేవాడు. సత్పథాచారః మంచి మార్గాన్ని పాటించేవాడు. ప్రాణదః ప్రాణాన్ని ఇచ్చేవాడు. ప్రణవః ఓంకారస్వరూపుడు. పణః పణం. ప్రమాణం ప్రాణనిలయః ప్రాణభృత్ ప్రాణజీవనః తత్వం తత్వవిదేకాత్మా జన్మ మృత్యుజరాదిగః. ప్రమాణం ప్రాణనిలయః ప్రాణాలకు నిలయం. ప్రాణభృత్ ప్రాణాలను పోషించేవాడు. ప్రాణజీవనః ప్రాణాలకు జీవనం. తత్వం తత్వవిత్ తత్వాన్ని తెలిసినవాడు. ఏకాత్మ ఒకే ఆత్మ. జన్మ మృత్యు జరాదిగః జన్మ మరణం వృద్ధాప్యానికి అతీతమైనవాడు. భూర్భువః స్వస్తరుస్తారః సవితా ప్రపితామహః యజ్ఞో యజ్ఞపతిర్యజ్ఞ యజ్ఞాంగో యజ్ఞవాహనః. భూః భూమి. భువః భువః. స్వః స్వర్గం. తరుః వృక్షం. తారః తారకం. సవితా సృష్టికర్త. ప్రపితామహః గొప్ప పితామహుడు. యజ్ఞః యజ్ఞం. యజ్ఞపతిః యజ్ఞానికి అధిపతి. యజ్వా యజ్ఞం చేసేవాడు. యజ్ఞాంగః యజ్ఞ అవయవాలు. యజ్ఞవాహనః యజ్ఞాన్ని వాహనంగా కలవాడు. యజ్ఞభృద్ యజ్ఞకృద్ యజ్ఞీ యజ్ఞభుక్ యజ్ఞసాధనః యజ్ఞాంతకృద్ యజ్ఞగుహ్యమన్నమన్నాదయేవ చ. యజ్ఞభృత్ యజ్ఞాన్ని ధరించినవాడు. యజ్ఞకృత్ యజ్ఞాన్ని చేసేవాడు. యజ్ఞీ యజ్ఞం కలవాడు. యజ్ఞభుక్ యజ్ఞాన్ని భుజించేవాడు. యజ్ఞసాధన యజ్ఞానికి సాధనం. యజ్ఞాంతకృత్ యజ్ఞాన్ని అంతం చేసేవాడు. యజ్ఞగుహ్యం యజ్ఞంలో రహస్యం. అన్నం అన్నాదః అన్నాన్ని భుజించేవాడు. ఆత్మయోనిః స్వయం జాతో వైకానః సామగాయనః దేవకీనందనః స్రష్టా క్షితీసః పాపనాశనః. ఆత్మయోనిః తనంతట తానే జన్మించినవాడు. స్వయం జాతః తనంతట తానే పుట్టినవాడు. వైకానః వికనస మునిగా జన్మించినవాడు. సామగాయనః సామగానం చేసేవాడు. దేవకీనందనః దేవకీకి ఆనందమిచ్చేవాడు. స్రష్టా సృష్టికర్త. క్షితీసః భూమికి అధిపతి. పాపనాశనః పాపాలను నాశనం చేసేవాడు. శంఖబృన్నందకీ చక్రీ సార్ంగధన్వా గదాధరః రతాంగపాణిరక్షోభ్యః సర్వప్రహరణాయుధః. శంఖభృత్ శంఖాన్ని ధరించినవాడు. నందకి నందకం అనే ఖడ్గాన్ని ధరించినవాడు. చక్రీ చక్రాన్ని ధరించినవాడు. సార్ంగధన్వా సార్ంగ అనే ధనస్సును ధరించినవాడు. గదాధరః గదను ధరించినవాడు. రథాంగపాణి చక్రం చేతిలో కలవాడు. అక్షోభ్య క్షోభించనివాడు. సర్వప్రహరణాయుధ
అన్ని రకాల ఆయుధాలు కలవాడు. శ్రీ సర్వప్రహరణాయుధ ఓం నమ ఇతి. శ్రీ మహావిష్ణువు అన్ని ఆయుధాలు ధరించినవాడు, అతనికి నమస్కారం. వనమాలి గది సాంగి శంఖీ చక్రీ చ నందకీ శ్రీమాన్నారాయణో విష్ణుర్వాసుదేవో విరక్షతు. వనమాలి వనమాల ధరించినవాడు, గది గదను ధరించినవాడు, సార్ంగి సార్ంగా అనే ధనస్సును ధరించినవాడు, శంఖి శంఖం ధరించినవాడు, చక్రి చక్రం ధరించినవాడు, చ నందకి మరియు నందకం అనే ఖడ్గాన్ని ధరించినవాడు. శ్రీమన్నారాయణ విష్ణు వాసుదేవ. శ్రీమంతుడైన నారాయణుడు, విష్ణువు, వాసుదేవుడు మనల్ని రక్షించుగాక. శ్రీ వాసుదేవో విరక్షతు ఓం నమ ఇతి. శ్రీ వాసుదేవుడు మనల్ని రక్షించుగాక, ఆయనకు నమస్కారం.